నమస్తే, వెల్కమ్ టు సిటీవీ న్యూస్. మై నేమ్ ఇస్ స్వప్న. ముందుగా బులెటిన్లోని విశేషాలు. వరంగల్ జిల్లా సహకార కేంద్ర బ్యాంకును పాలకవర్గం పూర్తి సహాయ సహకారాలతో అభివృద్ధి పదంలోకి తీసుకోవడం జరిగిందని డీసీసీబీ బ్యాంకు చైర్మన్ మార్నేని రవీందర్ రావు వెల్లడించారు. వరంగల్ అర్బన్ జిల్లా హనంకొండలోని అంబేద్కర్ భవన్లో నిర్వహించిన డీసీసీబీ మహాజన సభ సమావేశానికి డీసీసీబీ చైర్మన్ మార్నేని రవీందర్ రావు, వైస్ చైర్మన్ వెంకటేశ్వర్ రెడ్డి, డైరెక్టర్లు జగన్మోహన్ రావు, రాజేశ్వర్ రెడ్డి, హరిప్రసాద్, దొంగల రమేష్, కంది శ్రీనివాస్ రెడ్డి, మాడుగుల రమేష్, చాపల యాదగిరి రెడ్డి, ఎర్రబెల్లి గోపాలరావు, పోలేపాక శ్రీనివాస్, నాయని రంజిత్, మురళి, సంపెల్లి నరసింగారావు, ఉపేందర్ రెడ్డి, రవిరాజ్తో పాటు బ్యాంకు సిబ్బంది పాల్గొన్నారు. సమావేశంలో డీసీసీబీ బ్యాంకు చైర్మన్ మార్నేని రవీంద్రరావు మాట్లాడుతూ పశువుల పెంపుకు రుణాలు ఇచ్చి పాల ఉత్పత్తులు పెంపొందించేందుకు పాటుపడుతున్నామని అన్నారు. దరఖాస్తు చేసుకున్న వారందరికీ రుణాలు ఇస్తామని, గృహ నిర్మాణాలకు రుణాలు ఇచ్చేందుకు ప్లాన్ చేసి అమలు చేస్తామని అన్నారు. ప్రస్తుత పాలకవర్గం కృషితో 870 కోట్ల నుండి ఈ ఆర్థిక సంవత్సరానికి 1144 కోట్లు టర్నోవర్ జరిగిందని అన్నారు. చిరు వ్యాపారులకు 90 పైసలతో రుణాలు ఇచ్చేందుకు ప్లాన్ చేశామని, సహకార సంఘాలను బలోపేతం చేసేందుకు రుణాలు ఇచ్చి ఆర్థికంగా పటిష్టపరుస్తున్నామని చైర్మన్ రవీందర్రావు తెలిపారు. 3.40 అంటే బిలో 5 ఉండాల్సింది ఇంకా కూడా తగ్గించుకొని మరి రావడం జరిగింది. ఇది అందరం కూడా గర్వించదగ్గ విషయం. దయచేసి చేసిన దానికి అందరూ సంతోషిస్తే చప్పట్లు కొట్టాలని కోరుతున్నాం. ఈ పురోగతి ఇంతవరకు జిల్లా బ్యాంక్ చరిత్రలో 3.40 అనేది ఎన్టీఆర్ పర్సంటేజ్ అనేది ఎప్పుడు కూడా రాలేదు, ఫస్ట్ టైం రావడం జరిగింది. దీనికి కృషి చేసినటువంటి మరి మా పాలకవర్గ సభ్యులకు, మరి జిల్లా బ్యాంకు ఉద్యోగులకు, సిఇఓ గారితో పాటుగా మరి డీజీఎం గారు, ఉషా మేడం గారు కూడా దీన్ని ఇన్ఛార్జ్గా వ్యవహరిస్తూ రికవరీలో చాలా వరకు ప్రయత్నం చేస్తున్నారు. అశోక్ గారు, మరి నోడల్ ఆఫీసర్స్ టీం, మరి ఇద్దరు ఏజెంట్లతో పాటుగా ఉన్నటువంటి నోడల్ ఆఫీసర్స్ అండ్ మేనేజర్స్, తర్వాత అక్కడ ఉన్నటువంటి సూపర్వైజర్లు, అసిస్టెంట్ మేనేజర్లు అందరూ సమిష్టి కృషి వల్ల, సొసైటీ చైర్మన్లు అందరు సమిష్టి కృషి వల్ల ఇది సాధ్యమైంది. ఎక్కడో మరి చాలా వరకు అనేక సంవత్సరాల నుంచి ఇబ్బంది పెడుతున్నటువంటి రికవరీని కూడా మరి తీసుకురావడం జరిగింది, వసూలు చేయడం జరిగింది. ఇంకా కూడా అతి చేరువలోకి రావడం జరుగుతూ ఉన్నది. మరి త్వరలో అది కూడా సాధిస్తాం అనుకుంటున్నాం. ఏమాత్రం 0% రావడానికి కూడా ప్రయత్నం చేయబోతున్నాం. మరి ప్రాఫిట్స్ కూడా మరి లాస్ట్ టైము మనకు దాదాపు 4 కోట్ల పైగా ఈ జిల్లా బ్యాంకు ప్రాఫిట్లో ఉండే. ఈ సంవత్సరం ఇంకా ప్రాఫిట్ కరెక్ట్ లెక్క రాలేదు. ఎందుకు రాలేదంటే మాకు సిబిఎస్ కొంచెం అది సాఫ్ట్వేరు అనుకూలిస్తలేదు కాబట్టి కరెక్ట్ ప్రాఫిట్ చెప్పలేకపోతున్నాం. కానీ మేము అనుకున్న దానికంటే చాలా ఎక్కువ స్థాయిలో ప్రాఫిట్స్లో కూడా దాదాపు 7-8 కోట్ల వరకు కూడా మరి దాటి వెళ్ళే అవకాశం కూడా ఉంది. రైతు వ్యతిరేక సాగు చట్టాలను తక్షణమే రద్దు చేయాలని రైతు సంఘం రాష్ట్ర కన్వీనర్ మోర్తాల చంద్రరావు డిమాండ్ చేశారు. అఖిల భారత రైతు సంఘం భారత్ బంద్ పిలుపులో భాగంగా తెలంగాణ రైతు సంఘం రాష్ట్ర కన్వీనర్ మోర్తాల చంద్రరావు ఆధ్వర్యంలో వరంగల్ అబ్బనికుంట నుండి హనంకొండ వరకు భారీ ఎత్తున బైక్ ర్యాలీ నిర్వహించారు. ఈ ర్యాలీ వరంగల్ రైల్వే స్టేషన్, చౌరస్తా, పోచమ్మ మైదాన్, ఎంజీఎం సెంటర్, హనంకొండ చౌరస్తా మీదుగా సుబేదారి వరకు కొనసాగింది. కార్యక్రమంలో రైతు సంఘం జిల్లా అధ్యక్షులు గైక్వాడి మోహన్ రావు, ఉపాధ్యక్షులు బాషిపాక రమేష్, నాయకులు గోని కుమారస్వామి, బల్చుకూరి నర్సయ్య, ఆనందరావు, మోర్తాల రవీందర్, లడే గోపాల్, తిరుపతి, అరుణ్ తదితరులు పాల్గొన్నారు. ఈ సందర్భంగా రైతు సంఘం రాష్ట్ర కన్వీనర్ మోర్తాల చంద్రరావు మాట్లాడుతూ రైతు వ్యతిరేక సాగు చట్టాలను తక్షణమే రద్దు చేయాలని డిమాండ్ చేశారు. సంస్థలకు అనుకూలంగా, సాగు రైతులకు వ్యతిరేకంగా కేంద్ర ప్రభుత్వం తెచ్చిన 3 సాగు చట్టాలను రద్దు చేయాలని, రైతుల పంటలకు గిట్టుబాటు ధర చెల్లించే చట్టం చేయాలని మొదలగు డిమాండ్లతో ఆల్ ఇండియా రైతు సంఘాలు ఇచ్చిన పిలుపులో భాగంగా ఈరోజు భారత్ బంద్ విజయవంతం చేయాలని తెలంగాణ రైతు సంఘం ఆధ్వర్యంలో అబ్బనికుంట వరంగల్ నగరంలోని రైతు భవనం నుండి ప్రారంభమయ్యేటువంటి ఈ బైక్ ర్యాలీ స్టేషన్ రోడ్డు, జేపీఎన్ రోడ్డు, ఎంజిఎం కూడలి, హన్మకొండ చౌరస్తా, పబ్లిక్ గార్డెన్, అదాలత్ జంక్షన్, ఆర్ఈసీ నుండి మళ్ళా వయా అంటర్ రోడ్ నుండి అండర్ బ్రిడ్జి వరకు
ఈ యొక్క బైక్ ర్యాలీ కొనసాగుతుంది. అన్ని వర్గాల వర్తక వాణిజ్య వ్యాపార వర్గాల వాళ్ళు, అన్ని వర్గాల ప్రజలు సంపూర్ణంగా ఈ బంద్కు మద్దతు ఇచ్చి విజయవంతం చేయాలని విజ్ఞప్తి చేస్తూ ఉన్నాం. ముఖ్యంగా రైతుల వరి పంట, మొక్కజొన్న పంట చేతికొస్తున్న తరుణం ఇది. తెలంగాణ ప్రభుత్వమేమో కేంద్రం చెప్పే చట్టాల ప్రకారంగా రైతులు ఎక్కడైనా అమ్ముకోవచ్చు, కానీ ప్రభుత్వం వ్యాపార సంస్థ కాదు, రైతుల పంటలు కొనదు అని తెగేసి చెప్పడం భావ్యం కాదు. తక్షణమే రాష్ట్ర ప్రభుత్వం అసెంబ్లీలో తీర్మానం చేసి సాగు చట్టాల రద్దును వ్యతిరేకిస్తూ కేంద్రానికి పంపించి కేంద్రంపై ఒత్తిడి చేసి రైతుల డిమాండ్లకు సానుకూలంగా అండగా ఉండి రైతుల మొక్కజొన్న వరి పంట ధాన్యాలను కొనుగోలు చేయాలనేదే మా యొక్క యాత్ర. ప్రైవేటు స్కూల్స్ మూసివేయడం వలన రాష్ట్రంలో పనిచేస్తున్న 3 లక్షల ప్రైవేటు ఉపాధ్యాయులు రోడ్డున పడ్డారని, విద్యా వ్యవస్థలు కాపాడడానికి వెంటనే స్కూల్స్ ప్రారంభించాలని వరంగల్ అర్బన్ జిల్లా వడుప్సా ప్రతినిధులు డిమాండ్ చేశారు. కాజీపేట మీడియా పాయింట్లో నిర్వహించిన విలేకరుల సమావేశంలో వరంగల్ ప్రైవేటు పాఠశాలల యాజమాన్య సంఘం అధ్యక్షులు రమేష్ రావు మాట్లాడుతూ, పిల్లల భవిష్యత్తు విద్యపైన ఆధారపడి ఉన్నందున కోవిడ్-19 నిబంధనలు పాటిస్తూ గత 50 రోజుల నుండి ప్రైవేటు పాఠశాలలో ఎక్కడ కరోనా కేసులు లేకుండా విద్యార్థులను బోధన చేస్తున్నట్లు తెలిపారు. కేవలం ప్రభుత్వ ఉపాధ్యాయుల నిర్లక్ష్యం వల్లనే కరోనా జాగ్రత్తలు తీసుకోకపోవడం వల్ల ప్రభుత్వ పాఠశాలల్లో, గురుకులాల్లో కరోనా కేసులు రావడం వలన రాష్ట్రం మొత్తం విద్యా వ్యవస్థను మూసివేయడం సరికాదన్నారు. సినిమా హాల్స్, వైన్స్, బార్ షాప్స్, హోటల్స్, షాపింగ్ మాల్స్ వద్ద రాని కరోనా కేవలం స్కూళ్లలోనే వస్తుందా అని ప్రశ్నించారు. ఎమ్మెల్సీ ఎన్నికల వలన విద్యా సంస్థలు కొనసాగించి ఎన్నికల తర్వాత మూసివేయడం రాజకీయ కుట్రగానే భావిస్తున్నామని స్పష్టం చేశారు. 1980 సంవత్సరంలో ప్రభుత్వ ప్రోత్సాహంతో నడుస్తున్నటువంటి ప్రైవేట్ విద్యా సంస్థలు ఇతోధిక కృషి చేయడం వలన ఇవాళ అక్షరాస్యత శాతం 77% పైన చేరింది. అటువంటి ప్రైవేట్ విద్యా సంస్థలను ఒక సంవత్సరం పాటు మూసేసి ఉంచడం అనేది చాలా శోచనీయమైన విషయం. మూసేయించడమే కాకుండా ఇలా ప్రైవేట్ స్కూల్స్ టీచర్స్ అందరూ కూడా రోడ్డున పడి వాళ్ళు దిక్కుచోచని స్థితిలో ఉన్నారు. ఇలాంటి పరిస్థితులలో ఒకసారి ఓపెన్ చేసినట్టు చేసి ఎమ్మెల్సీ ఎలక్షన్ల కొరకు మాత్రమే ఓపెన్ చేసినట్టు చేసి మళ్ళీ ఎలక్షన్స్ కాగానే బంద్ పెట్టడం అనేది ఇది ఎన్నికల సన్నాహంగానే కనబడుతున్నది. దీనిని ట్రస్మా వరంగల్ శాఖ తీవ్రంగా ఖండిస్తున్నది. ఇలా ప్రైవేటు విద్యా సంస్థలు చేసిన కృషి వలన ఇలా ఎంతోమంది విద్యార్థుల భవిష్యత్తు తీర్చిదిద్దడం కాకుండా ఉన్నతమైన పొజిషన్లో ఉన్నారు. ఇలా విదేశాలకు వెళ్ళిన వాళ్ళైనా కూడా ఇక్కడ సొసైటీలో మంచి పొజిషన్లో వాళ్ళు ఉన్న వాళ్ళైనా, గవర్నమెంట్లో మంచి ఉద్యోగాలు దొరికిన వాళ్ళైనా ఎక్కువ ప్రైవేట్ స్కూల్ నుంచి చదువుకున్న విద్యార్థులు అనేది ఇవాళ అందరూ తెలిసిన విషయమే. అలాంటి పిల్లలను ఇవాళ ఎకాఎకిన సంవత్సరం పాటు ఇంట్లో ఉంచడం అనేది చాలా దారుణమైన ఎడ్యుకేషన్ లాస్ కిందకి వస్తుంది. ఇవాళ అన్ని కాంపిటేటివ్ ఎగ్జామ్స్ స్టార్ట్ అయినాయి. ఏప్రిల్ 2nd వీక్లో నుంచి మే లాస్ట్ వీక్ వరకు జాతీయ అంతర్జాతీయకు సంబంధించిన అన్ని పరీక్షలు కూడా ఆ రోజుల్లో ఉన్నాయి. వార్షిక పరీక్షలు కూడా ఉన్నాయి. ఇలాంటి టైంలో ఎలాంటి టైం ఇవ్వకుండా 32 లక్షల మంది విద్యార్థులు చదువుతున్నటువంటి ప్రైవేట్ పాఠశాలను కనీసం సంప్రదించకుండా అక్కడ 3 లక్షల మంది ఉద్యోగస్తులను భవిష్యత్తు కూడా ఆలోచించకుండా ఇలా ఎకాఎకిన రాత్రికి రాత్రే మీరు బంద్ పెట్టడం వల్ల 3 లక్షల మంది ప్రైవేట్ స్కూల్ టీచర్సు, ఒక 50,000 మంది బస్సు డ్రైవర్సు, వాళ్ళ క్లీనర్సు, అలాగే ఇంకొక 3 లక్షల మంది పరోక్షంగా బతుకుతున్నటువంటి దాదాపు 7-8 లక్షల మంది ఉద్యోగస్తులు ఎకాఎకిన రోడ్డు మీద పడ్డారు. ఇప్పుడిప్పుడే ప్రైవేట్ విద్యా సంస్థలు తెరుచుకోవడం వలన జీతాలు ఇచ్చుకొని కొంచెం వాళ్ళని ఆదుకునే పరిస్థితులు మెరుగైతున్న క్రమంలో మళ్ళీ లాక్డౌన్ విధించడం అనేది చాలా దారుణమైన విషయం. కోవిడ్ నిబంధనలను అమలు చేస్తూ ఎంజీఎం ఆసుపత్రి అవుట్సోర్సింగ్ కార్మికుల వేతనాలు పెంచాలని, పెంచిన 3 నెలల గడుపును రద్దు చేయాలని డిమాండ్ చేశారు. వరంగల్ నగరంలో ఎంజీఎం ఆసుపత్రి ఆవరణంలో అవుట్సోర్సింగ్ కార్మికులు పెండింగ్ వేతనాలు చెల్లించి వేతన సవరణ చేయాలని డిమాండ్ చేస్తూ ధర్నా నిర్వహించారు. కార్యక్రమంలో అవుట్సోర్సింగ్ కార్మికులు సుధాకర్, నాగరాజు, రంజిత్, శ్యామ్, మంజుల, రజిత, కుమార్, అశోక్, రవి, సుమలత తదితరులు పాల్గొన్నారు. ఈ సందర్భంగా కార్మికులు మాట్లాడుతూ కోవిడ్ నిబంధనలను అమలు చేస్తూ ఎంజీఎం ఆసుపత్రి అవుట్సోర్సింగ్ కార్మికులకు వేతనాలు పెంచాలని డిమాండ్ చేశారు. ఎజిల్ కాంట్రాక్ట్ 3 నెలలు పొడిగించింది, దాన్ని రద్దు చేసి కొత్త కాంట్రాక్టర్కి ఇవ్వాలి, కొత్త జీతంతో పనిచేస్తాం. ఈ కోవిడ్ పరిస్థితుల్లో ఉన్నటువంటి ఇంప్రూవ్మెంట్ అయితే ఏదవుతున్నదో 5,000 రూపాయలు ఎక్స్టెన్షన్ ఖచ్చితంగా ప్రతి కార్మికునికి ఇవ్వాలి. ప్రతి కార్మికునికి
ఖచ్చితంగా జీతం స్లిప్ 30 తారీఖు నాడు జీతం స్లిప్ ఖచ్చితంగా ఇవ్వాలి. నాకు ఎంత జీతం వచ్చిందనేది చూసుకోవాలి. రేపు పొద్దుగాల మేము గవర్నమెంట్ మీద ఫైట్ చేయడానికి మాకు ఏ ఆధారం లేదు. 1200 పిఎఫ్కు 250 రూపాయలు కడతారు. కాంట్రాక్టర్ 1200 రూపాయల పిఎఫ్ కట్ చేస్తే 250 రూపాయలు గవర్నమెంట్ కడతాడు. ఈ 250 రూపాయలు గవర్నమెంట్ కడితే గవర్నమెంట్ 250 కడతాడు. నువ్వు 1200 కట్ చేసి 250 రూపాయలు అంటే 950 రూపాయలు 1050 రూపాయలు కాంట్రాక్టర్ తింటాడు. ఇట్లా కాంట్రాక్టర్ల కడుపు కొడతాను, కార్మికుల కడుపు కొడతాను. ఇటువంటి పరిస్థితి ఉన్నది. ప్రధానంగా ఈ ఏజిల్ కాంట్రాక్టర్ని తీసేసి కొత్త జీతంతో 21,000 జీతంతో కొత్త టెండర్ వేయాలి. ప్రతి కార్మికునికి న్యాయం జరిగే విధంగా ఈ ప్రభుత్వం సహకరించాలన్నది మా యొక్క డిమాండ్. 3 సంవత్సరాల నుండి చేస్తున్నాము. ఈ సాలని జీతాలతోని ఈ కాంట్రాక్ట్ ఎవరో తెలుస్తలేదు మాకు. కాంట్రాక్ట్ ఎవరైనా పర్వాలేదు, మాకు జీతాలు పెరగాలి. గవర్నమెంట్ వాళ్ళకి 1 నెల రాలేదు అని అంటే వాళ్ళు అల్లకల్లోలం అవుతారు. ఈ కరోనా గురించి కూడా మేము ప్రాణాలను సంసారాలను వదిలిపెట్టి మేము శవాలను పట్టుకొని మేము మా చేతులారా చేస్తున్నాము. ఈ ఏది కొనాలన్నా మండిపడుతున్నాయి. మేము ఇన్ని సంవత్సరాలు చేసినంత మెడికల్ ఫీల్డ్లో జీతాలు ఎందుకు పెంచుతలేరు? మున్సిపాలిటీలో పెంచుతున్నారు. మేము సకల రోగాలు చేస్తున్నాము. కరోనా అంటే దేశమంతా భయపడుతున్నారు. అయినా మేము ప్రాణాలకు తెగించుకొని పిల్లలను సంసారాలను వదిలేసి మేము వచ్చి సేవలు చేస్తున్నాము. మాకు ఇచ్చే జీతాలు కూడా కొంచెం పెరగాలి. మాకు మా చేసినంత మా వేతనాలు మాకు చెల్లించాలని మేము గవర్నమెంట్కు విన్నపం చేసుకుంటున్నాం. మేము 600 మంది కార్మికులు దాకున్నాం. ఇక్కడ అందరి సమస్యలు ఇవి జీతాలు సరిపడే జీతాలు చాలించాలని జీతాలతోనే అందరము డ్యూటీలు చేస్తాను. ఇప్పటివరకు ఇప్పటికైనా ప్రభుత్వం దృష్టికి తీసుకుపోయేది ఏంటిదంటే కనీస వేతనం, సమాన పనికి కనీస వేతనము అందజేయాలని ప్రభుత్వాన్ని అందరి తరఫున చేతులెత్తి వేడుకుంటున్నాను. 40,000 50,000 అడుగుతారు. పర్మనెంట్ చేయమని ఎవరు అడుగుతలేరు. పర్మనెంట్ చేయమని ఏ కార్మికుడు అడుగుతలేడు. ఎంజాం దవాఖాన్లా కనీస వేతనము మాకు అమలు పరిచి కొత్త కాంట్రాక్ట్ ఉన్నది. కొత్త కాంట్రాక్టు విధానం వల్ల జీవను కొత్త కాంట్రాక్టుల నౌకరు పెంచేటట్లు ఏర్పాటు చేయాలని మేము కోరుకుంటున్నాను. చేతులెత్తి మొక్తానే ప్రభుత్వానికి తప్పించి మేము వేడుకుంటున్నాం కానీ ఆయన మేము ఈర్షిస్తలో డిమాండ్ చేస్తున్నాం ప్రభుత్వాన్ని. మా బాధలు మేము చెప్పుకుంటాను. ఈ మా మాటలు కూడా ప్రభుత్వం దృష్టికి పోతాయని కోరుకుంటున్నాను. రైతు విధానాలకు వ్యతిరేకంగా కేంద్ర ప్రభుత్వం రూపొందించిన సాగు చట్టాలను రద్దు చేయాలని వామపక్ష పార్టీల నాయకులు డిమాండ్ చేశారు. రైతు సంఘాలు ఇచ్చిన భారత్ బంద్ పిలుపులో భాగంగా వరంగల్ రైల్వే స్టేషన్ నుండి వరంగల్ చౌరస్తా వరకు వామపక్ష పార్టీల నాయకులు, ప్రజా సంఘాల నాయకులు భారీ ర్యాలీ నిర్వహించారు. కార్యక్రమంలో వామపక్ష పార్టీల నాయకులు రాచర్ల బాలరాజు, మేకల రవి, పనాస ప్రసాద్, ఆరెల్లి కృష్ణ, సోమిడి శ్రీనివాస్, హంసారెడ్డి, భీమరాములు, చిర్రసూరి, సింగతి సాంబయ్య, గన్నారపు రమేష్, రామస్వామి, మాలోతు సాగర్, బషీర్, బుస్సా రవి, బాషుమియా, ఏలేందర్ తదితరులు పాల్గొన్నారు. ఈ సందర్భంగా వామపక్ష పార్టీల నాయకులు మాట్లాడారు. గత 4 నెలలుగా వ్యవసాయ నెల చట్టాలను రద్దు చేయాలని చెప్పి భారత రైతాంగం పోరాటం చేస్తూ ఉన్నది. కేంద్రంలోని మోడీ ప్రభుత్వం చాలా నిరాసక్తంగా, నిర్లక్ష్యంగా వ్యవహరిస్తున్నది. అయినప్పటికీ కూడా ఉత్తర భారతదేశమే కాదు, దక్షిణ భారతదేశంలో కూడా ఈ ఉద్యమం పెరుగుతూ ఉన్నది. నల్ల చట్టాల రద్దు విషయంలో కూడా పార్లమెంట్లో ప్రతిపక్ష సభ్యులు మాట్లాడినా, బయట ప్రజాతంత్ర వాళ్ళు మాట్లాడినా, తర్వాత మేధావులు ఎవరు చెప్పినప్పటికీ కూడా ఈ కేంద్రంలో మోడీ ప్రభుత్వం అనిశ్చిత ధోరణి దుష్ప్రచారం చేస్తూ ఉన్నది. దీనికి వ్యతిరేకంగా ఈరోజు అఖిల భారత రైతాంగ పోరాట సమన్వయ కమిటీ, తర్వాత కిసాన్ సంయుక్త మోర్చా చెడు పిలుపులో భాగంగా ఈరోజు వరంగల్లో మేము బంద్ను నిర్వహిస్తూ ఉన్నాము. ఇటువంటి రైతు వ్యతిరేక చట్టాలను వెంటనే రద్దు చేయాలనే విధంగా 120 రోజుల కాలం నుంచి దేశవ్యాప్తంగా జరుగుతున్నటువంటి కార్యక్రమంలో భాగంగా ఈరోజు ఉమ్మడి వరంగల్ జిల్లా వ్యాప్తంగా బంద్ కార్యక్రమాన్ని నిర్వహించడం జరుగుతున్నది. ఈ సందర్భంగా మేము మోడీ ప్రభుత్వాన్ని హెచ్చరిస్తున్నాం. ఏంటనంటే ఈ యొక్క రైతు వ్యతిరేక చట్టాలు ఏవైతున్నాయో వాటిని వెంటనే ఉపసంహరించుకోవాలి, లేకపోతే మరింత ఉధృతం చేస్తూ ఈ యొక్క కార్యక్రమాన్ని మరింత బలోపేతం చేస్తామని చెప్పి ఈ సందర్భంగా మేము తెలియజేస్తూ ఈ యొక్క వరంగల్ పట్టణంలో జరిగేటువంటి బంద్ కార్యక్రమానికి వ్యాపారగ్రం కానీ, ప్రజలు కానీ, రైతులు కానీ సహకరించాలి. ఈ బంద్ను సంపూర్ణంగా బంద్ చేయాలనే విధంగా మీ సందర్భంగా ప్రజలను కోరుతున్నాం. 4 నెలల నుండి ఢిల్లీ చుట్టూ కేంద్రీకరించి రైతు వ్యతిరేక చట్టాలను రద్దు చేయాలి, ఎలక్ట్రిసిటీ బిల్లును తీసుకురావద్దు, ప్రైవేటీకరణను వ్యతిరేకించాలి అని ఇవన్నీ చేసిన మోడీ ప్రభుత్వానికి చీమ గుట్టినట్టు లేదు. ఆయన ఏదో కొత్త తరహా భారతదేశంలో ఉన్న ప్రజలందరూ కూడా బాగా సమీకరించి ఆయనకు వ్యతిరేకంగా ఇవాళ రేపు జరిగే 5 రాష్ట్రాల ఎన్నికలలో కూడా తగిన గుణపాఠం చెప్తారు. దేశవ్యాప్తంగా కూడా
ప్రతి వాళ్ళు కూడా కార్మికులు, కర్షకులు, నిరుద్యోగస్తులు వీళ్ళందరూ కూడా డిమాండ్ చేసేది ఏంటంటే మోడీ ఉన్న వాటిని ప్రైవేటీకరించకు, తర్వాత రైతు చట్టాలను వెంబడే రద్దు చేయి అని డిమాండ్ చేస్తూ ఇవాళ భారత్ బంద్ను జయప్రదం చేయాలని అన్ని వర్గాల ప్రజలను కూడా విజ్ఞప్తి చేస్తున్నాం. ఎంజీఎం ఆసుపత్రి అవుట్సోర్సింగ్ కార్మికులకు అండగా భారతీయ జనతా పార్టీ ఉంటుందని ఆ పార్టీ వరంగల్ అర్బన్ జిల్లా అధ్యక్షురాలు రావు పద్మ తెలిపారు. వరంగల్ ఎంజీఎం ఆసుపత్రిలో అవుట్సోర్సింగ్ కార్మికులు చేస్తున్న ధర్నాకు భారతీయ జనతా పార్టీ నాయకులు సంఘీభావం తెలిపి కార్మికుల సమస్యల పరిష్కారం కొరకు అండగా ఉంటామని తెలిపారు. కార్యక్రమంలో బీజేపీ అర్బన్ జిల్లా అధ్యక్షురాలు రావు పద్మ, నాయకులు బాకం హరిశంకర్, సంగని జగదీశ్వర్, కూచన క్రాంతి, మండల సురేష్ తదితరులు పాల్గొన్నారు. ఈ సందర్భంగా రావు పద్మ మాట్లాడుతూ ఎంజీఎం ఆసుపత్రిలో పనిచేస్తున్న కార్మికులకు అండగా ఉంటూ సమస్యల పరిష్కారం కొరకు కృషి చేస్తామన్నారు. సంబంధించి సెక్యూరిటీ కానీ, అదేవిధంగా శానిటేషన్ కానీ, అదేవిధంగా పేషెంట్ కేర్, ఇలా వీళ్ళు చేసే వాళ్ళు చాలామంది అవుట్ సోర్సింగ్లో చేస్తూ ఉన్నారు. అవుట్ సోర్సింగ్ సంబంధించి ప్రతి 3 సంవత్సరాలకు ఒకసారి కాంట్రాక్టర్ ప్రతి 3 సంవత్సరాలకు ఒకసారి కొత్త కాంట్రాక్టర్ రావడము, వీళ్ళ శాలరీస్ కొత్త జీవో ప్రకారం కూడా శాలరీస్ ఇంక్రీజ్ కావాలి. యాక్చువల్గా కేంద్ర ప్రభుత్వం ఇవాళ 7,500 రూపాయలు ఇస్తే కేవలం ఆ 7,500 కూడా ఇవ్వకుండా వీళ్ళకు ఆ కటింగ్ ఈ కటింగ్ అని చెప్పి 4,000 రూపాయలు కూడా వీళ్ళకి జీతాలు వస్తలేవు. ఇవాళ వీళ్ళకు సెప్టెంబర్కు 3 years కంప్లీట్ అయిపోయింది. మళ్ళీ కొత్త కాంట్రాక్టర్ వచ్చి మళ్ళీ దాని శాలరీని ఇంక్రీజ్ చేసి కొత్త కాంట్రాక్టర్ మళ్ళీ చేయాలి. అలాంటిది పోనీ కరోనా టైం అని చెప్పి 3 months ఎక్స్టెండ్ చేసినా కూడా వర్క్ చేసింది. మళ్ళీ అట్లా కాకుండా మళ్ళీ ఇప్పుడు కూడా 6 నెలలు ఎక్స్టెండ్ చేసుకుంటూ పనిచేసి మళ్ళీ నిన్న ఒక స్టేట్మెంట్ 3 years ఇదే విధంగా ఎక్స్టెండ్ చేస్తామని. అంటే ఏ విధంగా ఎక్స్టెండ్ చేసుకుంటూ ఇవాళ 3 సంవత్సరాల నుంచి ఒక జీతం మీద బతకగలుగుతున్నామా? ఇలా ఎన్ని రేట్లు పెరిగినాయి, ఏ విధంగా ఉండగలుగుతారు? ఇలా ప్రభుత్వం, ఇలా రాష్ట్ర ప్రభుత్వం కేవలం చేతులు దులుపుకుంటు ఇలా అవుట్ సోర్సింగ్ అందరినీ కూడా పర్మనెంట్ చేస్తామని చెప్పింది. మరి ఎక్కడ పర్మనెంట్ చేసింది? చెప్పేటి ఏమో పెద్ద పెద్ద మాటలు చెప్తుంది రాష్ట్ర ప్రభుత్వం. నిన్న కేటీఆర్ గారు మాట్లాడుతూ ఉన్నారు, ఏం చేస్తలేదు కేంద్ర ప్రభుత్వం, మొత్తం రాష్ట్ర ప్రభుత్వం. వీళ్ళని అడుగుతూ చెప్తున్నారు 7,500 రూపాయలు అమ్మ కేంద్ర ప్రభుత్వం ఇస్తుంది, రాష్ట్ర ప్రభుత్వం కొంత కూడా వాటా లేదు. ఈ బులెటిన్ ఇంతటితో సమాప్తం. తిరిగి రేపటి బులెటిన్లో మళ్ళీ కలుసుకుందాం. అంటిల్ దెన్ కీప్ వాచింగ్ సిటీవీ న్యూస్.